మంచిగా ఉంది కదమ్మా. ఇదంతా గర్భసంచి చూస్తున్నావా నువ్వు? ఇది పిండం, పుట్టబోయే శిశువు. ఈ చుక్క నుంచి ఈ చుక్క వరకు. ఓకే, 7 వారాల 3 రోజులు ఉన్నది. 7 weeks మంచిగా ఉన్నది. ఓకే, మంచిగా తిని ఇప్పుడు ఇక అవన్నీ చెప్పక్కమ్మ. తినిపియాలి, ఊకోవాలి. మనకి కథలు చెప్పండి. గుండె కూడా వచ్చేసిందమ్మా మంచిగా. హార్ట్ బీట్ సౌండ్ వస్తుంది. సౌండ్ రాదు, చాలా చిన్నగా ఉన్నది. చిన్న పప్పు గింజ అంటున్నది అది.